জি, জি। 70 বছর এদুন মানুষ ন দে, এদুন গরু ন দে। এই দিয়ডি বাজার। দিয়ডি বাজার। আর মানে আজিয়া দেইক্কন দে। আজিয়া দেইক্কন, বিশাল গরু ইন। তো এর দামও সস্তা। আচ্ছা, আচ্ছা, তো এরা যারা চার ইতারারে কি হইবান? গরু চার, যা যা চাইদা মন তে লর, লইতে সুন্দরভাবে। আছিল তো লর, আছিল না? না, না, আছিল নাই। আছিল নাই। কি হওয়া? আছিল নাই। তাহলে এতল্লা হনো মানুষ বাড়ি গেনি? আছিল নাই, গরুর দামও সুবিধা আছে। ও মারে, এতল্লা আছে, এতল্লা তো মানুষ বাড়ি গিয়ে বাজি, হ্যাঁ, হরে রে। আঁর চাচার দাড়ি ফাকি গিয়ে, বুড়ো গিয়ে, এত বছর আর ন দেয় হদ্দে মানুষ। আজিয়া মানে আছিল না, কারণে যেদুন মানুষ এনর গরু। সুন্দরভাবে। খালি হালা হালা মাথা দেখাইম দনরা আজিয়া। সাতকানি অলিয়ে গলিয়ে নিজে এন হনো জাগা নাই, যিয়েন দৌড় ফা ন ফরে। আজিয়া বন্য দুর্গত এলাকা অইতে লইয়েরে, গরুর বাজার অইতে লইয়েরে, সমস্ত জাগা নিজর এক্কান পরিচিত আছে, যার হারনে আঁরা ইয়েন দৌড় হাঁস ইন্টারভিউ দিয়ে, আরো বিভিন্ন মিডিয়া আইস্যে, মিডিয়ার সামনে আঁরা ন যাই, যেহেতু আঁর এলাকার মানুষ, এই হিসাবে অনরারে বেগ্গুনরে ঈদুল আজহার অগ্রিম শুভেচ্ছা জানাই এবং এই আজিয়া দেউদ্দি বাজারত্তুন। আসসালামু আলাইকুম, সাতকানিয়া অনলাইন মিডিয়ার পক্ষ থেকে অভিনন্দন শুভেচ্ছা। অনর মাঝে গেলাম নতুন এক্কান ভিডিও, বর্তমান আছি দিয়ডি গরুর বাজারত। প্রচুর পরিমাণ গরু উঠছে আর মানুষ তো হইবার মতো নয়, এত মানুষ আর এদুন গরু। এহন এই বছর আছিল ন হারনে প্রচুর পরিমাণ গরু আর বিয়ারি আর কিনইয়া। আসলে এই বিষয়ে আঁক্কা হতা হয় মার ভাই, আসসালামু আলাইকুম। সম্মানিত সাংবাদিক ভাই, আসসালামু আলাইকুম। আমি মোহাম্মদ সেলিম, বাড়ি সাতকানিয়া পৌরসভা 2 নম্বর ওয়ার্ড, রিয়াজউদ্দিন বাজারে ব্যবসা করি। আমি তামাকুণ্ডলী লেন বণিক সমিতির বর্তমানে সহ-সভাপতির দায়িত্বে আছি। জি, জি। আসলে আমার দেখা মতে আমার জীবদ্দশায় এরকম সুবিধা বাজার আমি অতীতে আমার চোখে পড়ে নাই। এই সাতকানিয়ার দেওদগি এটা ঐতিহ্যবাহী বাজার। আমি দেখছি যে প্রায় সাতকানিয়ার পশ্চিম পার্শ্ব থেকে এওসিয়া বাজার পর্যন্ত, অর্থাৎ জুটপুকুরিয়া বাজার পর্যন্ত শুধু গরু আর গরু, ক্রেতাও আছে, গরুও আছে। তবে কথা হচ্ছে তো অন্যান্য বছরের তুলনায় এবছর গরুর বাজার সুবিধা আছে। আর আমি যদ্দূর দেখছি, এখানে কোনো এবছর হাসিলও নাই। বর্তমান নতুন সরকার আসার পর আমি সবাইকে ধন্যবাদ জানাচ্ছি, যারা কর্তৃপক্ষ আছে সবাইকে ধন্যবাদ জানাচ্ছি। ক্রেতা সাধারণকে নিজের ইচ্ছা মতো, নিজের পছন্দ মতো গরু কিনতে পারতেছে। আর বিশেষ করে হাসিলও দিতে হচ্ছে না। আমি ধন্যবাদ জানাই আমার সম্মানিত সাংবাদিক ভাই, এখানে যে খোঁজখবর নিতেছেন, এর জন্য ধন্যবাদ জানাচ্ছি, কর্তৃপক্ষকে ধন্যবাদ জানাচ্ছি এবং সর্বোপরি ক্রেতা সাধারণের সুবিধার জন্য এই বছর বিশেষ করে ক্রেতা সাধারণ অত্যন্ত সুযোগ সুবিধা নিয়ে গরু ক্রয় করতে পারতেছে, এই জন্য মহান রব্বুল আলামিনের দরবারে শুকরিয়া আদায় করছি। ধন্যবাদ সবাই। ভালা আছন না? আলহামদুলিল্লাহ, শুকরিয়া। আঁর বয়সত আঁই দিয়ডি বাজারত তো মানুষও ন দে, গরুও ন দে, অনে দেইক্কন না, আঁই তো হই ন ফারি, ইনর বিষয়ে কিছু হন চাই। বাজি এমন গরু উঠে দে। জি। কিন্তু দাম তো ন ছাড়ের, হাফ মামা। দাম ন ছাড়ের। আচ্ছা, ইবা হদুন দাম দিয়ে? হদে 1 লাখ 60 হাজার মুলাইয়ে। হ্যাঁ। এইটা তো গেইয়ই। আচ্ছা। এখন তো 1 লাখ 20 হাজার টিয়া দি ফেলার। জি, জি। মুলাই যার গুনি, হ্যাঁ। কিন্তু মানুষ নাই। মানুষ নাই। এখন ইবা ওই হগি দে, হ্যাঁ। নাম তো দিয়ে ইবা তাগি ওই। তাগি ওই তো এদুন চাইয়ে। এদুন চাইয়ে। মানে ইবা নাই? ইতে গেইয়ই, ইতে গরু আগ্গো লগে গেইয়ই। আর 90 হাজার টিয়া লগে গেইয়ই। হ্যাঁ। হদে 1 লাখ 80 হাজার মুলাইয়ে। হ্যাঁ। আঁই ন দি। তো এখন হদুয়া দিয়ে দে, হদা বা 30 দি ফেলাই। আচ্ছা। তো এইসব চলতে ইনে রে বাজি এখন। কেন কইতাম চাই, হন চাই। এখন ইবার আঁই হাক্কুরে হইলাম, আঁই হাক্কু ন দের। জি, জি। এখন গরু আছে অ্যাভেলেবেল, ক্রেতা নাই। হতক্ষণ পরে লাইট বন্ধ করি দিবো হইয়ে। হ্যাঁ। হদে 4টা 5টার ভিতরে তোমরা ক্লোজ করি ফেলো। ক্লোজ করি। ঠিক আছে, ঠিক আছে। এই অবস্থা আর গরু ন ছাড়ের, ইতা ধরি বরিয়ে। এটা ইচ্ছে কিনে আছে 10 জন, ইচ্ছে 50 জন। মাশাআল্লাহ। হয়তো মানুষ সব হতগুন, কিন্তু তো কিনে নাই। কিনে নাই। চাইবার লাগছে। ইয়ান দক্ষিণ চট্টগ্রামের মধ্যে যে আঁরার সাতকানিয়া উপজেলার যে দেওদিঘি বাজার, জি। ইয়ান এই বাজারের মধ্যে আজিয়া আঁই ইয়ানে মনে অইয়ে দে এত বেশি গরু উঠছে এবং গরুর পাশাপাশি এত বেশি ক্রেতা সাধারণ এসছে। জি। আসলে জিনিসটা দেখতে খুব সুন্দর লাগে। জি। প্রায় মানুষ গরু এটা বেচর এবং গরু মানুষে কিনের এবং ভালো লাগে। নিঃসন্দেহে ইয়ান বিশাল একখান বাজার। জি। হাসিল মুক্ত বাজার অনে মানুষ এত স্বাচ্ছন্দ্যভাবে কেনাকাটা করে। আছে, আলহামদুলিল্লাহ। অনে এডে কিল্লা আইস্যন? আইস্যি দে আসলে আঁরার ঐতিহ্যবাহী এগুছিয়া দেউরদিঘি বাজার ইয়ান সুপরিচিত। দেশ স্বাধীনর পর অইতে, জি। এই সর্বপ্রথম সর্বকালের সেরা বাজার হিসাবে পরিচিত লাভ গরি ইনশাআল্লাহ এই দেউরদিঘি বাজার। জি, জি। আর আঁরার উগ্গো ইন্দে হামার আছে, জি। আঁরার নিজস্ব হামার, আঁরা অন্য অন্য মিক্কে গরু ন নি। জি। যেহেতু আঁরা আগত্তুন ঘোষণা দিয়ে দি, দেউরদিঘি বাজারর নিজে হনো ধরনর চাঁদা এবং রসিদ অইতো নয়। বিনামূল্যে যারা ক্রয় গরিবো, যারা বিক্রয় গরিবো, উভয়র হনো ধরনর হাসিল এডে দিয়া ফইত্তো ন, হাসিল মুক্ত বাজার। যার হারনে আঁরা বার মিক্কে ন নি, আঁরো প্রায় শখানিক গরু আছিল, আঁর নিজস্ব হামারর, এডে নিজে প্রায় 60-70 গরু বেচি ফেলি। ইতিমধ্যে আর অল্প গরু আছে, যথেষ্ট ক্রেতা উপস্থিত এখনো আছে। দুহুরর পর অইতে লইয়েরে এখনো পর্যন্ত অইতে ক্রেতার সমাগম এত বেশি, স্বাধীনের ফরে ইবা সর্বকালের সর্বসেরা মনে অয়, আঁর মনে অয়। জি, জি। তো অনে বাজারত গরু হউয়া আইন্নিলান? আইন্নিলাম, আঁই প্রায় 60টার মতো গরু আইন্নিলাম। আচ্ছা, বেইচ্চন হউয়া? প্রায় 50টার মতো গরু বেইচ্চি, আর 8-10টা গরু আছে আঁরাত্তুন। 50টা বেইচ্চন? আলনুর হামার, এউসিয়া টেক। আচ্ছা, এহন আছে দে বর্তমানে এর মধ্যে হম দামি হদ্দুর আছে, বেশ দামি হদ্দুর আছে? হম দামি যিবা আছে, আঁরাত্তুন ইবা সর্বনিম্ন অইয়্যে 1,28,000, যিবা সর্বোচ্চ আছে ইবা 3,20,000। এর ভিতরে 4.5 লাখ ফইয্যন্ত আঁরা গরু বিক্রি গরি, 1 লাখ 80, 1 লাখ 60, 1 লাখ 70, 2 লাখ 20, 1 লাখ 85, এভাবে বিভিন্ন ক্যাটাগরি আঁরাত্তু গরু আছিল। অনরার ফার্মমান হন জাগা? আঁরার ফার্মমান অইলদে এউসিয়া টেকত্তুন 500 মিটার পশ্চিমে, আলনুর হামার। দর্শক, অনরা ফুইন্নান আসলে 50 গরুর মইধ্যে বেইচ্চন হউয়া? 40 বেচি ফেইল্যে, মাশাআল্লাহ হইবান বেগ্গুনে। কিন্তু আঁর ভাইজান যদি আর গরু যুন আছে, অনরাত্তু চাইতে মনে অইলে আঁত্তু লম্বর আছে, আঁর লই যোগাযোগ গইল্যে আঁই লম্বরগান দি দিয়ুম। এউসিয়া টেকর মইধ্যে ফার্মমান, অনরা যাইয়েনে চাইত ফারিবান। আপনাদের সবার সহযোগিতায় এই বছরে সবচেয়ে গরুর বাজারে হাসিল মুক্ত, ক্রেতারা সুন্দরভাবে বেচাকিনা করতেছে, আর যারা ক্রয় করতেছে সবাই মোটামুটি একটা সুন্দর পরিবেশে ইয়া করতেছে। অন্য বছরের তুলনায় এই বছরও খুব সুন্দরভাবে বেচাকিনা করতেছে। মানুষের সমাগমও খুব ভালো ছিল, আর এলাকার সবাই অত্যন্ত খুশি। আর সাতকানিয়া অনলাইন মিডিয়ার যে আমার বন্ধুবর, উনিও যথেষ্ট ইয়া করতেছে। আলহামদুলিল্লাহ, সবাই দোয়া করবেন ভাইয়ের জন্য। দেউদ্দির এই বাজারর মইধ্যে এই আঁই আজিয়া প্রায় 20 বছর লইতে আইয়্যির, এরহম গরু, এরহম মানুষ আর ন দেহি। এই বছরর হাটর মইধ্যে বেশি গরু উইট্যে এবং বেশি বেচাকিনা। ন দেহি, আঁর বয়স 37 চলের, 37 বয়সর মতন আঁই হনো সময় ন দেহি। প্রচুর গরু বেচাকিনা অইয়্যে, তবে গরু রিজনেবল আছে, খারাপ নয়, হাসিল মুক্ত। এই হাসিল মুক্ত যেন সবসময় থাহে, আঁই বাজার কমিটিরে ইয়ান এক্কানা অনুরোধ জানাইর, হাসিল মুক্ত তাইলে মানুষ একটা আগ্রহ বাড়ে, দেওদিঘির মান উন্নয়নও বাড়িবো, মানুষর একটা আগ্রহ বাড়িবো। ওই আঁই সাথে সাথে আঁর এনাম ভাইরে ধন্যবাদ জানাই, এই অনলাইন লই হাজ গইত্তে যাই এনাম ভাইও বহুত বাধার সম্মুখীন অইয়্যে, অনে বাধার সম্মুখীন, বাধা বাড়ি ফেরিয়ে অনে আরো দূরে এগিয়ে যন, অনল্লাই শুভকামনা। মনে হয় ছোটবেলাত্তুন লইতে দেহি যে আঁরার দেওদিঘি বাজার সবচাইতে বড় বাজার, মানুষ অপেক্ষা গরি বই থাকে আঁরার দেওদিঘি বাজারত্তুন গরু লইবো। আর এক্কান হতা আছে, গরু লাইনর অক, যিয়ান দির অক, বেগ্গুনর হতা আছে যে গরু মুরইল্যা বুড়োত্তু লামে, মুরইল্যা গরু মানে বেগ্গুন ভালা। ইয়ান উদ্দেশ্য গরি মানুষ এডে গরু কিনতে আইয়ে, এমনকি এত্তুন গরু লইও যায়। মনে গরো 90% কাস্টমারত্তুন গরু কিনি যাগই, ফেরত ন যায়। আর গরু আল্লাহ দিলে আলহামদুলিল্লাহ দেখতে লাইগ্যোন, ওই ফাশত্তুন এই ফাশত একবারে সেরেক্কে দি ভরপুর। জি, জি, জি। ইয়ান অইলদে আঁরার বড় বাজার, আঁরা অপেক্ষা গরি থাকি এই বাজার। জিন্দেগি আঁই এডে হনো দিন গরু ন দেহি এদুগুন। আর অইলদে কি এদুগুন মানুষও ন দেহি। দেউদ্দি বাজারর নান মানুষ আইল্যা মানুষ আঁই আর হনো বাজার ন দেহি, গরুও ন দেহি। ভাইজানত্তু আতে ফুছলাম গরু হউয়া আইন্যে, হউয়া বেইচ্যে। ফার্মর নাম্মান কি, ফার্ম হন জাগাত? ভাইজান, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আসসালামু আলাইকুম। ভালা আছন না? আছি, আলহামদুলিল্লাহ। আঁর জীবনর মইধ্যে দেউদ্দি বাজারর মইধ্যে এদুন মানুষ ন দেহি, গরুও ন দেহি। জি, জি। অনর জানা মতো দেইক্যন না হই ন ফারে, অনরা গরু হউয়া আইন্নিলান? আঁরা গরু আইন্নিলাম তইলে 40। জি, জি, বেইচ্চন হউয়া? বেইচ্চি তইলে কি অনর 250 বেচি ফেলি, 12 আছে। মাশাআল্লাহ, মাশাআল্লাহ। দর্শক বেগ্গুনে মাশাআল্লাহ হইবান, 12 আছে দে মাত্র বেচি ফেললে, আরো লাইলে আইজন গই। অনরার ফার্মর নাম্মান কি? আঁরার ফার্ম অইলদে কি অনর হোসেন dairy and agro, Charpara Badamtol. জি, জি। ওয়াপদার ফছিমে দেহাই দিবো যে হনিকে। জি, জি। 6 নম্বর ওয়ার্ড। এদুন মানুষ তো ন দেহি অনর। কাস্টমার তো জহর কাস্টমার আছে। আল্লাহ দিলে গরুর বাজারও ভালা আছে, যথেষ্ট ভালা আছে। গরু হচ্ছে, এইল্যা বেচা অইয়্যে। জি। যথেষ্ট পরিমাণ বেচা অইয়্যে। জি, জি। এখনো অইবো। জি। যথেষ্ট পরিমাণ ক্রেতাও আছে ইনশাআল্লাহ। জি, জি। এবছর আশ্বিন ন হারানো যায়। জি, জি। আঁর মনে হয় আঁর দৃষ্টিতে প্রচুর মানুষ আইস্যে, জি, গরু কিনিবার লাই এবং গরু আইস্যে এইল্যা। যথেষ্ট পরিমাণ গরু আছে। জি, জি, জি। কোনো সমস্যা ন অইবো ইনশাআল্লাহ। আঁরা কি আজিয়া এই গরু বাজারত আইয়েনে আর মানুষ ন দেহি এদুন। গরু দেইক্যো নে? না। গরু ন দেহ? গরু বেশি উইট্যে আজিয়া। গরু বেশি উইট্যে? জি। হ্যাঁ? জি। তোঁয়াত্তে হন কালার সুন্দর লাইগ্যে বেশি গরু? ইবা লাল কালার, ইবা সুন্দর লাইগ্যে দে না? জি। এক জাগাত উগ্গা দুই টেঙ্গা গরু আছে, ইবা লইবা না তুঁই? নাকি চাইর টেঙ্গা লইবা? চাইর টেঙ্গা। চাইর টেঙ্গা লইবা দে? জি। হ্যাঁ, দর্শক, ফোয়া চালাক আছে, ঠিক আছে। গরু প্রচুর বেচাকিনা অইয়্যে, আছিল দিয়া ন ফরে, আঁরা সাত্ত গরু আইন্নিলাম, জি, বেচি ফেলাইয়্যি, এর ভিতরে তিন্নো বড় গরু আছিল, জি, জি। 12 লাখ 50 হাজার টিয়া দি বেচছি। জি, জি। তাও আর তিন্নো আছিল, উনো বেচছি 2 লাখ, 2.5 লাখ, মানে প্রচুর গরু বেচাকিনা অইয়্যে। জি, জি, জি। ইয়ান লইয়েরে এডে মানুষর হনো গিয়া নাই, মানে এক্কান নিরাপত্তা আছে, জি। ওরিম্মা আগর মতো ওরিম্মা ও এহনো গিয়া নাই। এক কিনারে ফেলাইয়েরে মাইনষর এই সেবান গইল্যে ইয়ান অইলদে বউত বড় কিছু মাইনষল্লা। বিগত দিনত এই বাজারর মাইজ্যে মাইনষে লাখ লাখ টিঁয়া হামাই গেইয়ই। জি, জি, জি। মানুষ হয়রানি, মানুষ আছিল লাখে এদুন এদুন। আজি আলহামদুলিল্লাহ, ফুরা সাতকানিয়া, ফুরা দক্ষিণ চট্টগ্রামত আছিলবিহীন এক্কান বাজার, হমত 200-400-500 গরু বেচা অইয়্যে। জি, জি। ইতারারে আঁই ধন্যবাদ দিয়ুম। আলহামদুলিল্লাহ, এডে হনো আছিল ন অবাক, বেচা কিনা যথেষ্ট পরিমাণ ভালা অইয়্যে। জি। পাঁচখান গরু আইন্নিলাম, তিন্নান বেচি ফেলাইয়্যি, জি, জি। আর দুইয়ান আছে। জি, জি। এহন সুন্দর সমস্যা অইছে এক্কান কি, লাইট ন দে কেল্লা। আঁরার গরু এডে লাইট 12টা পর্যন্ত গরু বেচা কিনা অইতো। জি, জি, জি। তইলে আলহামদুলিল্লাহ, এহন এডে হনো আবার হনো গ্যাদারিং ন অইবো, কিছু ন অইবো, খুব সুন্দর সিস্টেম ভাবে কি গরু বেচা কিনা অইয়্যে, গ্যাদারিং কিছু ন অইবো। পরিচালনা কমিটিরে অনেক অনেক অসংখ্য অসংখ্য ধন্যবাদ। আলহামদুলিল্লাহ, অত্যন্ত সুস্থ পরিবেশে যা গরু কিন্যে, বেগ্গুনে জিত্যে, গরু বিয়ারি জিত্যে, গরু কিনইন্যেও জিত্যে। ইয়াল্লা হনো আর দ্বিধা গরন, হনিক্কা হনো প্রশ্ন ন অইয়্যে। জি, জি। এবং বাজারর পরিবেশও মাশাআল্লাহ অত্যন্ত শান্তিশিষ্ট আছিল, স্বাভাবিক আছিল। আজি বিগত 5 বছরর ভিতরে আজি ব্যবসা ভালা অইয়্যে। জি, জি। আর ফুলো বেচা অইয়্যে, ফুলো মোটামুটি বেচি কিনি আঁর সাথে আঁই লাভবান অইয়্যি। জি, জি, আলহামদুলিল্লাহ। তা আলহামদুলিল্লাহ, যথেষ্ট আঁরা এই এক গ্রামবাসী সেন্টারর মধ্যে গরু ভালা বেচা কিনি অইয়্যে দেখিলাম, গরু বেচিও লই গিয়ে বা কিনিও লই গিয়ে। তো কিন্তু আঁরা ফুলো মালা ন, যে হনো ব্যবসায়ী অক্কল আজি যথেষ্ট ব্যবসা বাণিজ্য গইর্গে। গরুর ব্যবসা হন, ফুলর ব্যবসা হন, ফানর ব্যবসা হন, যে হনিক্কা আজি সুন্দর ব্যবসা অইয়্যে। এত যে শান্তি ব্যবসা বাণিজ্য, আঁরা আজি বহু বছর ধরি আজি এই শান্তি পেলাম, এই বছর এই শান্তি পেলাম। এদুন গরু, এদুন মানুষ দেইক্কন নাই? না, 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 গরু ন দেহি, এত বড় বড় বিশাল বিশাল গরু ন দেহি। হ্যাঁ। আজির বাজার নাই, কিন্তু গরু বেচা অইয়্যে ভালা, কিন্তু বড় গরু অইয়্যে, আছিল নাই। আছিল নাই, হনো হরণ নাই, আঁরা এডে শান্তি বেগ্গুন ব্যবসা বাণিজ্য গরি, গরু ব্যবসা গরি গেইয়্যই। হনো আছিল নাই, হনো চাঁদা নাই, হনো কে টিয়া ডুয়া ন তোয়ায়। আঁর তো বলি ন, হনো কে তো ন তোয়ায়। যারা গরু লইয়্যন, গরুরে সাজাইতে মনে হর, এই এইল্লা, আঁই দেহাই দির অনরে কেনগরি সাজাবে, এই এইল্লা। দেইক্কন না? এই এইল্লা গরি যারা তো সাজাইতে মনে হর, তাড়াতাড়ি আঁর ভাইজানর দোয়ানত যাই, ইন লইয়েনে সুন্দর গরুরে আঁডাইবান, সুন্দর দেহাইবান, মানুষরে সুন্দর দেহাইবান। ইয়ান অইলদে হতা। মানে ছঅল আইস্তে হোয়াই নিলান? আঁই? হ্যাঁ। আঁই 4600 নিলাম। 4600? হ্যাঁ। বেইচ্চন হোয়া? প্রায় 3000 বেচা গিয়ে। 3000 বেইচ্চন? জি। এই বাজারত? এই বাজারত। তই এহন অনর এডে যে আছিল ন লর। হ্যাঁ। ইয়ান মানে ছঅল বেচা কিনা অইয়্যে, মানুষ অইয়্যে। জি। ইয়ানর ব্যাপারে এক্কা কিছু হন চাই ইতারারে। কিন্তু হদ্দুর না সাত দোয়া। আঁরা তো বহুত বছর লই ইয়ান আনিয়েরে ছঅল বেচি। আঁরা দশাট কত লোহাগাড়াত্তু আইস্যি দে। আচ্ছা, আচ্ছা। লোহাগাড়াত্তু আইস্যি দে, ছঅল আনিয়েরে বেচি বছর বছর। জি, জি। তো কিছু কিছু চাঁদা লইতো, আমার তো পুরোপুরি নয়। জি। উগ্গুয়ায় 350, 200 তেড়ি গরি এরে লইতো, জি, মানে চাঁদা। জি, জি। 200। জি, জি। তো 200 লইতো দে, এই বছর তো আবার এহনো ন লর। হ্যাঁ। আঁরা ছঅল আনিয়েরে প্রায় বেচি ফেলি, 200-400 টিয়া কমত ধরে ভাই, জি, জি। বেচি ফেলি, আঁরা তো দিবা, গাহক তো ডাকাতি গরা ন ফরে। জি, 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 জি। তো এই যেত আস্তা ভাই, গাহক অক্কল লগিয়ে খুশি। অনে তো ফুরানা ব্যবসায়ী, আঁরা চিনি জানি। হ্যাঁ। অনে ছঅল হোয়ান নিলান ডিওডি বাজারত? আঁই 3000 নিলাম ওটা। বেইচ্চন হোয়ান? 2500 বেচি ফেলি, আর 500 আছে। 2500 বেচি ফেললন। এই ছঅল টঅল বাদ দিয়ে নে ইক্কে যাইতে চাইলেন না, মানুষ চাইয়ন না, গরু চাইয়ন না? গরু ন চাই আঁই। আচ্ছা, আঁরা এই পর্যন্ত তো এইল্লা গরু ছঅল বেইচ্চন দে। 2500 আছে, 2500 বেচি ফেললাম, আর 500-র মতো আছে। 500-র মতো। ইয়ানর অনুভূতি ইয়ান এক্কা হন। আছিল ন লর ইন এক্কা হন। এডে আছিল টাছিল ন লয়, আঁরাত্তু সারে না পিছে ন লয় কি। জি, জি। বুঝছন না? জি। মানে আঁরা বেশি কাস্টমারও খুশি অইয়্যে লই। জি, তিনুয়া ব্ল্যাক। হ্যাঁ, তিনুয়া। ইবা লইলে একদম 20,000, ইবা লইলে একদম 19,000, ইবা লইলে একদম 18,000। আর হম নাই। আর হনো হম নাই। দর্শক, অনরা ফুইন্নন না, নিলেন হোয়া? আঁই 16 নি অনর। হ্যাঁ, 16 মধ্যে বেগ্গুন বেচা বেগ্গুন বেচা কিনা, শুধু তিন্নো আছে তার। তিন্নো ছঅল আছে। তিন্নো ছঅল। এই তিন্নো মানে, হ্যাঁ? অফার প্রাইস একদম, একদম হদি দি অনর। একদম। একদম। দামাদামি অইতো নয়। 20,000, 19,000, 18,000। আর ইয়াত্তু হম ইয়াত্তু হম অইতো নয়। এই বলতে 28,000 হইয়্যে, একদম 25,000 টিয়া হইয়্যে, হ্যাঁ। টিয়ন গনি দি ফেলে ইয়ে অনর। আচ্ছা। তো ইয়া যদি এনে বিকাশে পেমেন্ট গইল্লে হত? বিকাশে পেমেন্ট গইল্লে 25,000 টিয়া ছঅল, 100 টিয়া বাড়া দিয়া ফরিবো অনর। মারে, আরো হম মিজে।